제가 코골이가 너무 심한데 이비인후과 가면 원인은 알 수 있나요? 치료도 가능하면 좋겠지만 이비인후과에 가면 원인 정도는 파악이 될까요? 일단은 코를 곤다는 것은 수면 중에 공기의 흐름이 원활치 않아서 나는 잡음이에요. 그래서 낮 동안에 이비인후과에서 코랑 목젖이랑 이 빈 쪽을 보셔도 자는 도중에 기도의 협착이나 폐기능, 뇌기능을 알 수가 없습니다. 수면 중에 코를 고는 원인은 코, 목젖, 혀, 기도, 폐, 뇌기능이 전부 다 해부학적인 문제나 기능적인 문제로 인해서 공기가 헛돌면서 나는 소리이기 때문에 코 고는 원인을 정확히 알기 위해서는 수면 중에 검사하는 수면 다운 검사를 받으셔야 정확히 원인을 알 수가 있습니다.